మల్చిందరేస్లో రొటీన్గా కాకుండా కొంచెం డిఫరెంట్గా తిండక అంటున్నారు కదా, సో డిఫరెంట్ స్టైల్లో అయితే తెచ్చేసాను. సో చూస్తున్నారు కదా, ఇదైతే మనకి కంప్లీట్గా ఎలైన్ మోడల్లో అయితే వచ్చేస్తుందండి. మొత్తం బ్లాక్ రెడ్ వర్క్తో అయితే హైలైట్ చేశారు. మెయిన్లీ దీనికి హైలైట్ పాయింట్ ఏంటంటే ఫ్లేవర్. దీన్ని చూసారా, మల్టీ కలర్ వర్క్తో హైలైట్ చేయడం వల్ల మనకి చాలా డిఫరెంట్గా అయితే కనిపిస్తుంది. దీనికి ప్లాజో బాటమ్ కూడా ఇచ్చేసారండి. సో ఓవరాల్ లుక్ అయితే ఈ విధంగా ఉంటుంది. దుపట్టా కూడా మంచి స్కాలప్ వర్క్ వచ్చింది. ఇందులో 3 కలర్ ఆప్షన్స్ ఉన్నాయి. ఒకటి నేను వేసుకున్న బీచ్ కలర్, నెక్స్ట్ ఈ కలర్ కూడా చూడండి, చాలా పేస్టల్ కలర్స్లో అయితే వచ్చాయి. ఇది కూడా న్యూడ్ షేడ్లో వచ్చింది. సో ఈ 3 కలర్స్ కూడా చాలా బ్యూటిఫుల్ ఉన్నాయండి. సో ఇందులో మీకు ఏదైనా ఆన్లైన్లో ఆర్డర్ చేసుకోవాలనుకుంటే అక్కడ డిస్ప్లే అవుతున్న నెంబర్కి వాట్సాప్ త్రూ అయితే ఆర్డర్ ప్లేస్ చేసుకోండి. నియర్ బై ఉన్న వాళ్ళైతే షాప్కి విజిట్ చేయండి. షాప్ అడ్రస్ అయితే నేను కింద డీటెయిల్గా డిస్క్రిప్షన్లో అయితే మెన్షన్ చేశాను. సో థ్యాంక్స్ ఫర్ వాచింగ్, కీప్ షాపింగ్.